আল্লাহ, বাবু, ছাড়ো আমার ফুয়ারে। তোরে সত্যি কিনা, তোরে সত্যি। না, না করো আমাকে। ইয়াল্লা, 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 ইয়াল্লা। বাবা, আরো দিন থাক। না, না, আজকে থাকতে, না, না, আব্বা, আজকে থাকবা। ও মাই গো, মাই, মাই গো, মাই, দূর হ বেটা। ইয়া মালিক, তুমার ফাও ইখান চলবো নি? বাদে ডাক্তার পাইতাম না। ইয়া আল্লাহ, আইলাম তো, পাগল অইছো কেনে? বুঝতায় তো অইবায়, আমি বেমারি মানুষ। ওই বুঝরা। আও। ইয়াল্লা, রাস্তাঘাটে চিল্লাইও না, মাইনষে কিতা কইবা? আইও রে, আইও। আও, আও, আও। আস্তে কেন না? আমার কষ্ট। ইয়াল্লা মামু, মামিরে লইয়া টানিয়া কই যাওবা? আর কইস না রে বাবা, বুঝছস নি? তোর মামিরে লইয়া যাইরাম ও ডাক্তারো। ইয়াল্লা মামু, ডাক্তারো? কুনু সুখবর খবর আছে নাকি রে বা? এ, খরাফর ভাই, বেঙ্গিরে এখান ফাল মারলে কেনে? খরাফর ঘরো খরাফ, তুই যেতা ভাবরে নানি সুখবর, ইতা কুনু কিচ্ছু নায়। তোর মামির বুঝছস নি, 12 বাজা এটেটি মেটমেটি বেমার, বিয়া করার বাদর দিন থাকি উতান বেমার, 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 অখন পর্যন্ত কমছে না, প্রায় 2 বছর অইগেছে, বুঝছস? ও আবার লইয়া যাইরাম ডাক্তারো, প্রতিদিন একবার তানরে লইয়া বিভিন্ন ডাক্তারর কাছে আমার যাইতে অয়। এরে, ইতা কিতা কও মানষরে? কিচ্ছু কইরাম না রে গো, দন মানষরে, বুঝছো নি? এ বেটা, তুই কই যাইতে যাবি? এই যে ইয়া আল্লাহ রে বাবা, উলি দেও কেনে রে বাবা, যাইমু গি, মামির কিতা অইছে কও না কেনে? তোরে নু কইলাম, তোর মামির কত জাতে বেমার, তান কোলেস্ট্রল, তান আলসার, তান বুকে কাঁপে, তান অইছে ওটা কিতা ডায়াবেটিস, এরপরে pressure normal high, বুঝছস নি? এর বাদে খাওয়ানি, তাপ, কোমরো ধরা, মাথাত ধরা, পাও বিষ, এর বাদে রে বাবা আনি বাতে ধরা। আমি তান তলে ডাক্তর দেখাইতে আইতে দুইটা গাই আছিন বেচিলছি, দুইটা ছাগি আছিন, ইগুনও শেষ। এর মাঝে ও ফুবর বিছরা এখান আছিন, বাবায় মরতে সময় থইয়া গেছলা, খেত কিছু করি খাইতাম, ওখান তো বেচিলছি। তারপরে তুমার মামির বেমার কমের না। ইয়া আল্লাহ মামু, বেমার আজান অইলো গি আল্লায় দেইন রে বা। বেমারর উপরে রাগ গুছা করা ঠিক নায় রে বা। আচ্ছা, কুন কুন ডাক্তর দেখাইছো তুমি? কুন কুন ডাক্তর দেখাইছি রে বা, ইতা হিসাব ছাড়া, বুঝছো নি? ঘরো যুদিন তুমি যুদিন যাও না নি, দেখবায়। স্লিপো ও তো খান গাদ দিত। কত জাতর ডাক্তর দেখাইছি, আস্তা সিলেট শেষ। ডাক্তরাইন্তর নাম কোথায়? আমি কিতা কইতাম? তুমি আমারে কত ডাক্তরো লইয়া গেছো, আমি কিতা ডাক্তর অকলর নাম মনো রাখছি নি? ও সোনা গো, ডাক্তরর নাম মনো নাই নি? হায় রে, হায় রে। ও যে তুমার নয়া সড়ক, এক ডাক্তর বইন, সাইতলার উপরে, তানরে দেখাইছি। এরপরে পাইলে কি তুমি ওই যে, ও স্টেডিয়াম, বুঝছস নি? এরপরে পাইলে রে বাবা তুমার ও জুয়রও ন, ও কিতাবে দূর, ও কিতা নানি, ও শালিবন্দরর অন্য, বুঝছস নি? ও যে সাইতলার উপরে অন্য আরো তিনজন ডাক্তর অন্য দেখাইছি। উসমানী মেডিকেল, তুমার সরকারি ডাক্তর, বেসরকারি ডাক্তর সব দেখাইছি। ও যে রাকিব আলী মেডিকেল ইতাও দেখাইছি, বুঝছস নি? নর্থ ইস্ট মেডিকেলও দেখাইছি। বাংলাদেশর কিতা সিলেট যত ডাক্তর আছইন সারা দেখাইছি, তারপরে তুমার মামির বেমার কমছে না রে পুত। ইয়া মালিক রে, তুমি তো সারা সিলেটর ডাক্তর দেখাইছো, এর বাদেও বেমার কমছে না নি বা? ওই রে পুত রে, আমি কইয়ার কিতা? আস্তা সিলেটর ডাক্তর দেখাইছি, বুঝছস নি? তারপরেও তোর মামির বেমার কমছে না, অখন ও যাইরাম আর একজন ডাক্তর দেখানি, বুঝছস নি? অখন হেন কাছে যাওয়ার পরে দেখি ই ডাক্তরে কিতা করইন। এর মাঝে কত জাতর test, test best করাইলাম, কত জাতর বেমার ধরা পড়ে, অখন ডাক্তরে উঠে, "না, ইতা সামান্য সমস্যা আছে, দুই তিনটা ট্যাবলেট দিছি, ইতা দুই তিনটা ট্যাবলেট খাইলে শেষ।" বাড়িত আনিয়া দেখি ট্যাবলেট দুই তিনটা কিতা, ট্যাবলেট ছয় পাতা হারাই আর এর বাদেও কমে না, বুঝছো? যে আর কি রে বাবা, আচ্ছা রে বাবা, হুনো রে বাবা, ডাক্তর তো দেখাইছো বালা কথা। ওই। ডাক্তরে মুল্লা উল্লা দেখাইছো নি বা? ও বাপ রে! ও তো দুখ আর অখান মনো করলি। এ মুল্লাইন কত জাতর মুল্লা দেখাইছি, ওই যে তুই পয়লা অইছে গিয়া মুল্লা হো, একজনে উঠিয়া কইলা কুলাউড়াত, কুলাউড়াত গেলাম। বাদে গেলাম ফেঞ্চুগঞ্জ, ফেঞ্চুগঞ্জ শেষ। এর বাদে গেলাম তুমার হো জাফলং, জাফলং শেষ। জৈন্তা, জৈন্তা শেষ। এরপরে গেলাম হরিপুর, হরিপুর শেষ। আর কি সিলেটর পথ ধরিলা প্রায় 150 মেসাব অকল দেখাইছি। তারপরে তুমার মামির ভালা অইছে না, কতজনে উঠিয়া কইলা ডেউয়া গাছর ভূত লাগছে, আরো জনে উঠিয়া কইলা দুই পরিবালা তাইন বার অইছলা। কিতা অইছে? তাবড়াস কেনে? মাতো তাবড়াস কেনে? আমার দুঃখে মাতরাম বে। বাজার থাকি লাগি গেছে। বুঝছো নি? কত জাতর তাবিজ উবিজ আছিল, হেদিন গুছা করি সারা তাবিজ খুলিয়া ফালাইছি, বুঝছো নি? কুনু জাগাত গিয়াও কমের না রে বাবা, একমাত্র আল্লায় কমাইতা। দোয়া করি যে মামু বড় একটা মুসিবতর মাঝে আছি, একমাত্র তান তলে। সবটা শেষ, পুঞ্জি পাতা, খালি রইছইন বাড়ির ভিটা খান্তা। অইদ্য বেচিলিমু ভিটা, বুঝছো নি? বেচিয়া দেখাইলিমু তান। ইয়া আল্লাহ, তে তো তুমার জীবন তেজপাতা অই গেছে। ইয়া বেটা, তেজপাতা কিতা কস বেটা? বাটি পাতা বে, তেজপাতা তো বাক্কা উপরের লেভেল অকল, যে মাংস তরকারি দেইন তেজপাতা, বুঝছস নি? আমার জীবনে অকল অচল মাল, বুঝছস নি? বাটি পাতা আমার কেউ নিত নায়। এরে, তুমার আল্লার দোয়াই লাগে, আমার ডাক্তারো যাইবার দরকার নাই। আর তুমি যে মাইনষর গেছে অতা অতা কইরায়, আমার শরম লাগে। আইও বাড়িত যাইগি। তুমারে লইয়া যাইতাম গি বাড়িত, আর বাড়িত গেলে, ও মা, ও, ইতা কে হুনতো, ইতা কে হুনতো? ইতা মাইনষর কাছে কইলে শরম লাগি যায়, না নি? কত টেকা আমার যার আমি বুঝিতাম, বুঝছো নি? অন্য ফুড়ি বিয়া করতাম, সুখে শান্তিতে থাকতাম। তুমারে বিয়া করছি, বিয়া করি বাড়িত তুলিয়া আমার জীবন শেষ। ও, ও ভাই, ওরে, বুঝো। কিরা বেটা? ও যে আমারে অত কথা কইছো না নি, মামির বেমার, তা রাস্তাঘাটে আমি নিজর আছি, আমারে কইলে সমস্যা নাই রে, বারা মানুষরে কইলে শরম, তাই বেশি শরম পাইবো। তুমি মন খান খুশি করি ডাক্তারো লইয়া যাও। দূর বেটা, তুই তো নিজর বে। তোর মা কিতা আমার বারা কেউ নি, তোর মা অইলা গি আমার কইতে গেলে চাচা করো বইন, তার লাগি তোরে কইছি, বুঝছস নি? আর কেউরে আমি কইলিমু নি, বুঝছস? আমার বউর বেমার ইতা কেউরে কইমু নি, যা গি। ওই যে রে, যা গি আর বুঝদারি তুই দেখাইস না। সব লাইনতে জ্ঞান দিতে পারো। রাগ করিও না। কিন্তু কুনু আলাইতে টেকা 500 দিয়া কইতে পারিস না। ধরো মামু, মামিরে লইয়া ডাক্তারো যাও, ডাক্তার দেখাও। কিতা অইছে? ই ভাই তোর হাড়ির এখান সেমা গান্দা মুখি গান করিল্লা এখান। ও ভাইয়া। আফজল। ও আফজল। ইয়াল্লা গো, কিবা তাবা মারি মারিয়া তো রাখছে খালি। ও বাবা, খালি হলো কি হবে, ডাক দেও। আফজল কই রে? ইয়াল্লা মাই। কু। এ, কই রে? কু। ওই যে, ওই আর কি করে রে, বুঝছস? তুই তোর প্রাইজ আমি মারি নিছি, যদি আইজ পাইমু না নি, তারে যে আমি কিতা করিমু গো, জানু গো। আফজল কই রে? ওই যে, ওই, উবা রাখো, উবা রাখো, উবা মনে কর মারতে। দূর ও বাবা, আন্তাজি গা উঠছিল, দেখো, ও, দেখো। আফজল! এ, নামাজ লাগলো, বাইরে শব্দ আর। হ্যাঁ? ওই যে, কান্না যে নানি দেখতে রে, ব্লাকি আর কি করে? তোর ডঙ্গিয়া নাই বে, তোর বাপ, ও ভাই, বাড়ি যায়। এ, আফজল! ওই, দেখতর ফুয়া। ইয়া মালিক, ই অত বড় উপরে উঠলে কিলা বে? এ বললে মারি দিবে বে, আটটি জায়গা সকালে থাকতো সকালে না। পড়ি যাবে সকালে। ও দে, লামি আইও, দেখলাই। সকালে আইবো, সকালে পড়ি যাবে। ও ভাই, তা 690 ফুট উপরে বে, বললে আটটি জায়গা থাকতো না, নিচে লামি আয়। আইতে নাই নি, আইতে নাই নি। আইতে নাই গো, তুমি এরে, এরে, বাবা, না, ভাই, দোস্ত। আয়। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও যে গান গা রে, আর বার ইয়াল্লা, ইয়াল্লা, পড়ি দিবে রে। ইয়াল্লা, উবা রাখ তো, ইয়াল্লা, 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 উবা রাখ। উবা রাখ রে। উবা রাখ রে, বেটা, তুই আর কি আরে? বাবা, বাবা, তুমি কোথায় উঠিও না। উঠিও না, ফোট ভাই তুমি। সাজনা। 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 আমি কি সুন্দর রোমান্টিক। কিতা লাগি মারতো? ইনো উঠছিলে কিতার লাগি? তুমি জানি গাও মারি আই নাই তো মানে। এলা আমার আড্ডি ভাঙ্গি আটলে বেটা, আমার আড্ডি ভাঙ্গি আটলে। ইয়া আল্লাহ, অইছে তে এবলা মুখখান বন্ধ করো, ফুয়ার যখন ফাইলিছো, আও লইয়া বাড়িত আও, বাড়িত গিয়া ভাত পাইনে। ওই, ওই, তানরে নিয়া বাড়িত গরমু দেখরে নি, 790 ফুট উপরে উঠি গেছে, টাওয়ার অল্লাখান লাম্পা টিল্লার মাঝে উঠা কিজাত বেলেং বেলেং করে, আজ বুঝবে রে, আয় বাড়ি। বেশি মাতিও না, এই 1000 ফুট উপরে উঠি দিমু। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমি যাইতাম না, ওই দি। আল্লাহ নাইলে। তখন না, তখন একবারে আনিলাম তো। হায় রে। ওটি পানি খাওয়া। আচ্ছা, যাই, আর পানি আনলাম। এরে। আর পানি আনতা লইয়া কিতা? চাও খাইবায় নি? হ্যাঁ? চাও খাইবায় নি? দুধ চিনি আছে নি গরু? আছে। দুধ তাকে বুটি খাবাই দিও। বুঝছো? এরে, তোমার একটা কথা কই। কিতা কইতা কও? অখানো কইতাম চাইরাম, মনে মনে তুমি আমার উপরে রাগ করিয়া আছো। বুঝলাম না বিষয়। তোমার উপরে কেনে রাগ করিয়া থাকতাম? কিতা বুঝাইতা চাইরা, কিতা মাততা চাইরা, এরে? ইয়ো তো তা ছয় চক্কর দিয়া মারতে না, বুঝছো, ডাইরেক্ট শর্টকাটে মারতো, স্টিল কার উঠে। অখানউ কইতাম চাইরাম, আমার তলে কত টেকা খরচ করলায়, কিন্তু আমার বেমার কমলো না। গরু বেচলায়, ছাগল বেচলায়, জাগা বেচলায়। একবারে আমারে রাস্তাত নামাইলছে, আর অখন ই কি হুয়াগি মাত মাতে। এরে, আমি তো দোয়া করি, সব সময় নামাজ পড়ি দোয়া করি, তুই মরিস তুই। এরে, কিতা চিন্তা কররায়? হ্যাঁ? না, না, ও কত চিন্তা করলাম। আর কি ধরিলা, তুমি সকাল সকাল মরিস তাই। হ্যাঁ? কইতাম কিতা আর কইরাম কিতা রে, ও যে পেটর ভুকে বুঝছো নি? মাত বারর না, ও একটা সিঙ্গারা খাইছিলাম। তুমি তো খাইলা, রুটি খাইলা, ডাইল ভাজিয়া খাইলা, এরপরে তোমার ওটা সম্পাপড়ি খাইলা, বেলফরি আচারও খাইলা। আমি তো খালি সিঙ্গারা একটা খাইছি। বলে পেটর ভুকে কত যাতে মাত বারর, বুঝছো নি? অখান কইরাম আর কি, বুঝছো নি? আল্লাহর কাছে সবসময় আটতে বইতে দোয়া করি, আল্লাহ, আমার বউ গুতার বেমার আজার সারা তুমি মারি ফেলাই দেও। আর আমার বউরে তুমি আগর এখান বালা করিয়া দেও, সুস্থ করিয়া দেও, বুঝছো নি? আমার বউর হায়াত বাড়ে যাক। এরে, আমি কিতা দোয়া করি জানো নি? কিতা? আমি মরিসতাম, অখান দোয়া করি। না, না, কি হলো কি মাত মাতো কেনে? না, কইরাম। আমি অখান দোয়া করি, কত টেকা আমার তলে খরচ করাচ্ছে, আল্লাহ যে এর আগে আমারে নেউক্কা কি। না, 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 ই দোয়া অখন করিয়া তো লাভ নাই। যা তো খরচ হওয়ার অইছে, বুঝছো নি? অখন তো অইলো বিচার অইছে। অখন তুমি আর থাকো, তুমি আর হিজানো যাওয়ার দরকার নাই, বুঝছো নি? আচ্ছা রে, মন খারাপ করিও না, তোমারে চা দেই। বাড়িত হামানির পরে, ঘরো হামানির পরে তো কইলা চা দিরায়, অখন পর্যন্ত দিরায়। ইরা বাউনির ক্যাসেট না গাইয়া, বুঝছো নি, যাও চা উঠে দিলাও গিয়া। আচ্ছা, যাইরাম। যাও, যাও, যাও। এরে। আবার কিতা অইলো? অখানউ কইরাম, আমি মনে হয় বেশি দিন বাঁচতাম উচতাম নায়, মরি যিমু। জানো নি, হুনছি মানুষ মরার আগে কতটা মনে হয়, আমার জানো নি, আমারও মনে হয়, মনে হয় তোমারে খালি দেখতাম, তোমার লগে মাততাম। আমি মনে হয় তোমারে ছাড়িয়া একবারে যাইমু। হুনো, অখান ধরো। যে কথা কইছো, ইখান অবশ্য আছে, আমার বুঝি মরতে সময় বললাম, উফাজিরে খালি উঠা কইতে, আমি মনে হয় বাঁচতাম নায়। উফাজি একদিন কইলা, কেনে বাঁচতায় না? কইরা, না, আমি বুঝরাম, জানে খালি মনে চার তোমার লগে মাততাম। বাদে 3-4 দিন বাদে তাইন মারা গেছে। আজকে বার বুধবার, সামনে বৃহস্পতিবারের বাদে শুক্রবার। শুক্রবারের দেখিয়া মরিও, তাইলে জনাজাত মানুষই হবে, বুঝছো নি? আও তুমি মরলে ধরিলাও, শুক্রবারে সকাল কি টাইমে তুমি মরি যাও, তাইলে আমি তোমারে একবারে ধরিলা 12টার ভিতরে গোসল উসল করিয়া জুম্মার বাদে তোমার জনাজা দিলাইতাম পারবো। মানুষই হবে, যাও, যাও। আমি মরলে মনে হয় তুমি খুশি নায় নি? খুশি অইব না নি? বাক্কা দিন অই গেছে, কিছু নুনসি নিয়ে খাইছি না। নিজর মানুষ, যাও ঘরো যাও। আচ্ছা, আল্লাহ তোমার আশা পূরণ করুক্কা। ক্যাসেট দে। ভাই। আল্লাহ এক বুঝা দিছে আমার গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও আল্লাহ, তোমার কাছে আমি কইয়ার, বুঝছো নি? ই জাতর বেটি না আর কুনু বেটারে দিয়া বিপদো ফালাইও না আল্লাহ, বুঝছো নি? আর নাইলে ভিটা বাড়ি বেচিও কাম অইতো না। এ চা অইছে নি? না, উল্টে উল্টে পড়িয়া মরি গেল। এই! মামলতির বেলা। এই! বাবা, এই চা, এই, বাবা, ছিল। বাবা, এটা আমার জিজ্ঞাসা করে। তোমারে আমি করতে 1 সেকেন্ড দেখতে না। এ, বুকুর উপরে উঠে আজান দিল। বুকুর উপরে উঠে আজান দিল। বাজি কর। কইয়া, খবরদার, কইয়া, তোরা দেখতে বান্ধিলি। আচ্ছা, কও চাইন, ও তুমি ইতা কিতা কররায়? মানষে গরু ছাগল রইলে বান্ধে না, তুমি তারে বান্ধিরায় কিতার লাগি? ছাগলর ফুড়ি, বানরাম কেনে তুই জানোস না? বানরাম কেনে জানো? বেটা আছি রে বুয়া, জানে কর মুখর মজা জিকাই বেলাই দিতাম। দেখি আজ তোর কোন বাপে জিকায়। আজ বানলাম তোর রে। আ বাবা, ওই তো কানো ধরছি, পাও ধরছি তোমার, আর কোনোদিন তোমারে আনা কইয়া সকালে বারইয়া যাইতাম না ঘর থাকি। বেয়ামল ফুয়া, বিলাইর লাখান বদলা, বিলাইর নাকর আগাত ফুটকি লটকাইয়া যদি কয় 14টা বাড়ি দিমু, সাইজ খাইবে না, হিগু বেহায়া মুখ দিব, তুই ওলা বেহায়া যাইবে বাড়ি। না, না, তা কইরাম না। বাবা, বাবা, লাঠি দি। ওই, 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 মুখ, মুখ সেলাই করি, বেলাই দিমু, কইয়া দিলাম। এরে গো, শুনো না, হে যেখান কর হাসো কর, আমার ফুয়া তো মুখখান হুকাই গেছে, সকালে মনে হয় কিচ্ছু খাইছে না, ছাড়িয়া দিলাম না বাচ্চা। দরদির ঘরে দরদি, ওতা করি, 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 ফুয়ারে মাথার উপরে তুল দে। বাদে রাস্তাঘাটে খালি মাইনষে বিয়া বিচার দেয়, আমার তাই আমার ফুয়া হল্লা, হল্লা, তোরা কিন্তা কইনি, মাইনষে, তোরা কিন্তা কইনি, হ্যাঁ? তোর দয়া করতো না। বেটা, তুই ফেরেম চিনি লিছে, ফেরেম বাপ দাদা 14 গোষ্ঠীর মাঝে গুরুকে ফেরেম করছে, ফেরেম চিনি লিছে, গুলাম ভাই। আমার ভাইজি আমার দুঃখ কষ্ট বুঝতো, তাইন পেটো লইছে আমার এর লাগিয়া। দেখলে নি, আসামির কাঠ করা থাকি, ওই যে মারতে, মারতে যে, মারতে যে আবার। ও, তোমার পেটো আমি হইলাম না, মানে তো আমার কষ্ট বুঝলাই না। এই, ও দেখা লইয়া আইবে, দেখা লইয়া দুই টুকরা করি লইবে, বস্তা মিলাই মুখে তো বাবা ডাইরেক্ট টিউমার বালাই দিমু। ও বাবা, শোনা ভাই, নু তোমার 14 তিরির কসম করে কইরাম, আমি আর যাইতাম না। 22 টেকা লইয়া গেছলাম প্রেমর বাজারো, লস খাইলাইছি, অইছে না, অগুন লইয়া আইছি। 14 তিরির কসম করি কইরাম, আমি আর যাইতাম না, ছাড়ি দেও। জাহানারা জানু, অউ বাসকিনা ফুয়ার মাত কিতা কইলে, প্রেমর বাজারো লস খাইছে, দেখরায় নি বেতাসির ফুয়া বাপর সামনে কিলা মাতে যে। তুমি প্রেমর বাজারো লস খাইছো বাবা, নানি পেট্রোল ঢালিয়া প্রেমর বাজার জ্বালাইমু কইয়া দিলাম ও আইজ। আল্লাহ, বাবু, বেশি ছাড়ো আমার ফুয়া। তোরে সত্যি আইজ কিনা, তোরে সত্যি কইয়া দিলাম, তোরে সত্যি বেতাই দিব, আমার কথা। আচ্ছা, হুনো না, ওই তো আমার ফুয়ার মুখখান হুকাই গেছে, এবলা ছাড়ি দাও, তোমার কিতা? আল্লাহ লাগে। এ রে, তোর ফুয়ারে কোন নানি? আর আমার ঘর থাকি যদি বারি, এই, আর ঘর থাকি যদি বারিয়া যাইবে, তোরে গরু সিনার উপরে কি আজান দিবে? যাইতাম না। বেটা, ফোন নাই। ফোন কর যাইতো না। এই বেটা, কি তোমার ফোন আইছে? মাতিস না। এটা বাদ দাও আমারে, বেটা। বেটা, বেটা, বেশি লাইতে হবে দেখি, আল্লাহ, আল্লাহ। হ্যালো। কিতা বেটি মাইজি? শরীরে বেশি বেজিত করে। আচ্ছা বাবা, আইরাম, বাবা, আইরাম, বাবা, আইরাম, রাখো, রাখো, রাখো। ওকে, ওকে। আবার নাকি দইছি। আমার ফুরির শরীরে যে বেজিত করে, আমি যাইরাম। উবা আছে, আমারে লগে নে। তুমি থাকো গো, শুনো, আমি আরে বাবা, আমি আইও। দেখলে নি? বেশি টানলে মারবো বেটা, বাদ দিলিব। গরু লাগান মারছে আমারে, তো কথা হয়নি। আতে উঠে দাগ দাগ বই দিছুন একবারে। ও, দরজা খুলো। আমি দেখছি না। দরজা খুলো। বাদ রাখো তুমি। আমারে আলো দিও, বাদ দিও। এই, কিতা বে, আইছত নি? ও ভাই, আইছি। তাও আইছত তো? ও ভাই, খাইছি। বিল দিলাই আমি? না ভাই, আমি দেওয়াই। হ্যাঁ? দিলাইছি আমি। তুই দিলে কেনে? অলে বাঁচিলে না কেনে? আচ্ছা, আজকে কোনো কাজ আছে নি ভাই? কাজ ছাড়া আমি চলি না। কাজ অইলো আমার পেশা। ও ভাই, ওই যে মফিজুর রহমানের ফুয়ার যে লাইসেন্স বানাই দিছিল, কইছে নি? কোন মফিজুর রহমান বে? ও ফুপ্পারার নি? ওই, ওই। তুই তো রেডি করে গেছে লাইসেন্স। তুই আনলে না আবার হাতে গিয়া? আমি জানি না, আমার কইছো নি তুমি? এক কাম কর, তোর বাপের গেছে গিয়া বিকালে আনিস। আচ্ছা। কোন কোনটা খাইতে নিয়া? না, না ভাই, খাইছি আমি। তে আর টাউনো যাইতাম। চলো। উত্তরে ভয়ঙ্কর জঙ্গল, দক্ষিণে না যাওয়াই মঙ্গল। পূর্ব পশ্চিম, দূর নদী তো নাই, তার গান গাইতাম কিনা, বুঝলেন? টিলা টালা সব তাও আছে। কাকে উঠুন কিলা তো কথা ও না আর কি যদি পারি না, অগুতার লাগি। ও মাই গড। ইয়ালা, ইয়া, ইয়া, সুচি না, ইয়া, সুচি না কারা? উপরে দেখো, উপরে। আরে, উবা, উবা, উবা। উবা, উবা। যাও না। এটা কই যাইতে? ও তো আফার বাড়িত। আফার বাড়ি তুই উতার না বাদান কিতা লাগি যাইতে? ও, আফার জানে চাইছে একটু লতা খাইতাম, ও লতা লইয়া যাইরাম। লতা নি দেখি, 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 তুই রাঁধছত নি? না, না, আমি রাঁধছি না। আম্মা রাঁধছে। যে কেডান বে, ইয়া। আইজা তোর আফার বাড়ি যাইতে চা। এত জিনা, তোরে নানি একটা কথা কইতাম, তুই রাখবে নি কথাই? আচ্ছা ভাই, কওছাইন কিতা? আমি আবার আফার বাড়িত যাইতাম, তোমার জামাত আছে, কইলাও তাড়াতাড়ি। না, ওখানো কইতাম চাইলাম নানি, তুই কত সময় আমার লগে পিরিত করবে, আমি তার লগে কত সময় পিরিত করমু, এ? ছাড়ো রে বা সোনা, তোমার প্রেম করার ইচ্ছা জাগছে, আমার অত ইচ্ছা জাগছে না, আমি আফার বাড়ি যাইতাম। আরে, বাই গো, বাই গো, বাই গো। আমার লগে এনে পিরিত করতে না তুই, আমার মাঝে কিতার কমতি আছে কথাই? আচ্ছা, ইতা বাদ দে, আমার কথা হুন। কিতা রে বা আর হুনতাম, তুমি যদি আরেক কথা কও, না জানি কিতা কইয়া বই থাকবা, আমি যাইরাম গিয়া আফার বাসাত। ইয়া আল্লাহ গো সজনা, তোর নানি লস হইতো না বে, তুই কিতা মনে করছস ডরাইরে নি? তুই মনে করছস আমি তোরে বউ আর কথা কইমু? ইতা কুন্তা হইতো না, আমি এখন একটা কথা কইমু নানি, তোর লাভ হইবো। তুই চিন্তা করতে পারস, তোর ব্যবসা হইতো পারে। তুই যদি নানি 10 মিনিট আমার লগে নানি প্রেম করস নানি, তে মনে কর আমি তোরে 10 টেকা দিমু। আর 10 মিনিট প্রেম করার পরে যদি মনে হয় আরো ভালা লাগে, আরো 10 মিনিট তুই প্রেম করবে, তোরে আরো 10 টেকা দিমু আমি। এর বাদে যদি তোর আরো ভালা লাগে না, আর 2 মিনিট যদি নানি তুই আমার লগে পিরিত করস, আরো 2 টেকা দিমু, তোর লাভর উপরে লাভ হইবো। না ভাই, আমার দরকার নাই, তোমার লগে এখন প্রেম করাত লাগলে আমার লতা গান্দা অইযিবো, আমি যাইয়ার গিয়া। তেনি নবারি লাগে না, পিরিত করতে না, তখন কয় সময় নষ্ট করলাম, যে আগে কইতা গেছো দেখি তুই। মানে অত সময় তো করলাম। এরে ও ভাই, তুই পাইতে সময় নানি, আলে কারে বাস নানি, তে কইস নানি। আমি 22 টেকা লইয়া অপেক্ষা করাম, পিরিত করতে আমার লগে। কানাকা হইল না। सजना, क्या ये तेरा पहला, पहला प्यार है? सजना, क्या ये तेरा पहला, पहला प्यार है? এ সজনা, তুই নানি আলে কারে পাইলে কইতো ভাই তো। আমি অনো 22 টেকা লইয়া অপেক্ষা করাম নানি পিরিত করতাম। তুই তার বুঝলে না। ফেরত নেই, ফেরত নেই, কেন সময় নষ্ট করলাম? আমি বাড়ি ঘর থইয়াও না আইছি, আমার পিরিতর ডাক উঠছে। ইখান তো তুই বুঝলেও না। দেখি আলেকার লগে পারিনি 22 মিনিট পিরিত করতাম। আরো টেকা আনবো বাবার কাছ থাকিয়া। বুঝলে না তো গো, বুঝলে না। কি সুন্দর লুতলুতা আফজল এগু আছিল। বুঝলে না, সুখী থাকলেও নে। আমার ভাইও নাই, বইনও নাই, তোরে সাতাইতো। আলিয়া বাপ আছইন, মা আছইন। ইয়া আল্লাহ, বেইলো যার কি দেখা যার, ও বেটি মাই। আর বাতাস দেওয়া লাগতো নায় বাবা রে, ফাইল বন্ধ করো। এক কাম করি বাবা, যাইগি, বুঝছো নি? আর ঔষধ তুমি ঠিক মতো খাইও, দামান্দর বার চাইয়া আর অইতো নায়, দামান আর আইতো নায়। ও আব্বা, হ্যাঁ? আইছো যখন, থাকি যাও। কিতা দিয়া আর চাইরটা ভাত খাওয়াইলাম, কও চাইন। আল্লার শুকরিয়া বেটি, যেতা খাইছি আল্লার শুকরিয়া। যাইগি, বাবার গরু বাছুর হকলতা চেরা চেপটা রইছে রে গো মাই। ও আব্বা, আম্মা আর আফজলরে কইমুনে গরু বাছুর তুলতো। তুমি আজকে থাকি যাও। তুমার দামান্দ আইয়া হারলে কইমু বাজার থাকি গিয়া মাছ আর মুরগি আনতা, খাইয়া যাইবায়। না গো মাই, গরু বাছুর ইগুলা মেশুয়ারতো পারতো না। তোর ভাইয়ে করছর মুরা, বাবা যাওয়া লাগবো। আর ইতা বাড়িত ফোন দিয়া ইন্দা কইস না, ইতা আরো তিন খান লাগাইয়া আমার গরু বাগাইলিবা already। একদিন তোর মারে আইয়া নানি শান্তি ভরে থাকমুনে। বাবার নু কামে চেরা চেপটা লাগাই, নাইলে ফুরির বাড়ি দুই দিন থাকলে এমন কিতা অইগেছে। আচ্ছা আব্বা, যেহেতু তুমি থাকতায় না, তে দিনে সবরে যাওগি। ওই গো মাই, যাইমুগি, ঔষধ খেয়াল করি খাইও বেটি, ঘুমর গুলি ইতা খেরে দি পড়াইয়া খাইও, বাদে বাবার লাখান খাইয়া আরো বেন্তালি লাগবা। যাইগি, দামান বেটা আইলে কইও আমি আইতাম, আল্লাহ মালিক। আচ্ছা আব্বা, আটি আটি যাই। খেয়াল করি যাইও। আচ্ছা, আচ্ছা বাবা, যাই যাও। আসসালামু আলাইকুম আব্বা, ভালা আছইন? আল্লাহ, দামান দেখা যায়, আচ্ছা না বেটা। জি, ভালা আছইন আব্বা? ও বেটা, আমি তো তুমার বাড়ি চাইরাম বেটা বে। আমার বাড়ি চাইরায় নি, ভাত খাইছো নি তে? ও, খাইছি। খাইছি রে পুত, আল্লাহর হুকুমে। কোন কই ইতা? বাড়িত যাইমুগি। ইয়ে, ইতা কিতা কইন আব্বা, যাইতা গিয়া? ও আইলা আর ও যাইতা গিয়া, ইতা মাতলে অইতো না, বুঝছইন নি? আজকে থাকবা, কালকে যাইবা নে। না রে পুত, কত কাম বাবার বাড়িত, বুঝছো নি? ওগুয়ে কুন্তাও শুয়ারতে পারতো না, গরু বাছুর হকলতা চেরা চাপটাই লাগাইল। বুঝরায় তো তুমার হালা, ইগু এক নম্বর কপাসত। হেদিন কইছি লুবি যারে এক বদনা পানি দে, আচ্ছা সেনা নিয়া দিলাইছে লুবি যারে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, আব্বা, ই কিতা করলো তে আফজলে? কিতা গরুর চেনা নিয়া দিলাইছে নি উড়জারু? ওই রে পুত, ইগু আস্তা একটা বেকামা, ইতা জিজ্ঞাসা বাবায় করা লাগবো, বাবা যাইগি, ও মাই যাইগি, ঔষধ ঠিক মতো খাইও, 5000 দিছি ফুরিটা, নগুন রে পুত, আমার ফুরিরে খাওয়াই। ও আব্বা, এক কিলান লাগে রে বাবা, বুঝছইন নি? না রে, বুঝছইন। না, কাইলকে যাইবা নে। কাইলকে যাইবা নে, আজকে যাইবা না, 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 না। ইতা কিতা লাগাইছো আব্বার লগে? আব্বা কুন সময় দুখ পাইলিবা? যা, তাইলি রে বেটা বে। ছাড়ো, আব্বা, ছাড়ো। বাবা, আরো দিন থাক। না, না, আজকে থাক। না, না, আব্বা, আজকে থাক। ও মাই গো, মাই, মাই গো, মাই, দে রে বেটা, বুড়বকর বুড়বক, পাউ কসলাই বালাই দিছ, যা, তুই কইলি নি, আব্বা? আর মাতিস না বেটা, কইলাম রে বাবু, থাকতাম না, ও বেকার আমার হেরানিটা করাইলে, কেন যাইরাম কি গো ভাই? দূরে, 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 থাকতা নি, আব্বা? দূর বেটা, বুড়বক। থাকি থাক, আব্বা। দূর বেটা, যা, তাইলি চল। আর থাকা লাগতো না, থাকার মতো ইয়ে করছো নি, আমার আব্বা গুতারে দুখ দিয়া আবার দিছো। না, ওই মুরব্বি মানুষ আইলা কষ্ট করি, ওটার লাগি কইলাম রইতা। যাও, ঘরো যাও। ঘরো যা। না, দুখ পাইছে না আমার বউ রে। ও, ও ঘুমো লইয়া লাইছে। এই, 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 খাড়া, খাড়া, খাড়া। দূর বেটা, এই, সুলতান, খাড়া। দূর, হক যা। এই, আমার টেকা দিয়া যাও, খাড়া, খাড়া। হক যা। খাড়া বে। লাখ লাখ টেকা পাইছি। এই, আমার টেকা দিয়া যাও, খাড়া। দূর। আইজ টেকা দিয়া দিতে অইবো, এই, দেখি। তুই আমার টেকা দিলে রে, এই। তুই কয় টেকা পাইছিস? আমি যত পাই, তুই আমার টেকা দিতে না নি। টেকা দিতে না নি। বুঝলাম না, তুই ইট লইলে কিতার লাগি? ইট লইছি, আমার দরকারে লইছি, ইট তো ফালাই দিছি। তুই আমারে মারতে করি লইছিস, তুই তোরে মারতাম করে? আইতা, আইতা, আইতা। বেশি মাতিস না। আমার কথা হুনো। বিষয়টা কিতা, আমারে একটু খুলিয়া কও না কেনে? আমি টেকা পাইতাম 3500, আইজ 6 মাস অই গেছে, আইজ দিমু, কাইল দিমু, সকালে দিমু, বিকালে দিমু, কইয়া কইয়া আমার আটার খালি। কিতা রে? সুলতান, আমি ইতা কিতা হুনি, তুই তার টেকা দেস না কেনে? এই যেমনে মারমু চড়, নাকর জালা উলা ফালাইলিমু। আমি তোর বড় না হুরু? কেনে? আমি তোর ছোট। তে ইলা মাতস কিতার লাগি? ইয়াল্লা, অখন আমি তুমরা দুইওগুর মাঝখানো বিচারি, এর লাগি আমি অখন বড়, আমারে মানতে অইবো। হ্যাঁ? তোরে অখন আমরা বিচারি মানতে অইবো নি? কিতা রে সুলতান, তারে বিচারি মানস নি? আগে ক তুই মানস নি? তুমরা কিতা আরম্ভ করছো খালি তুই মানস নি, তুই মানস নি? তুমরা দুইওগে কেমন ভাই, তুমরা তো গুষ্টি মানতে অইবো, আমি বিচারি। এই সেলিম, ইয়ান কিতা করস? না ভাই, কিচ্ছু নায়, এমনে গল্প করিয়ার। কিতা খবর তুমার? বালা ভাই, আপনে বালা নি? এ আফজল, কিতা অইছে কেন? কুন্তা নায় ভাই সাব, আপনে যে ভাই আইছইন ভাই সাব, কগি ন পারিবারিক একটা সমস্যা অইছে, আমি সমাধান করাম, আপনারা যাউক্কা গি ন, আপনে তার থাকলে অইতো না, যাউক্কা গিয়া। পারিবারিক মাত? এ সুলতান, কিতা মাত রে? না ভাই, এ তো ভাই আমরা গফ কররাম, আড্ডা মাররাম। এ আফজল, কুনু সমস্যা অইলে আমারে ক, আমি সমাধান করি দিমু নে। ইস রে, ডিস্টার্ব, ডিস্টার্ব। আপনারে না কইলাম, আপনার বড় ভাই, আপনার ছোট ভাই, এন্তে কিতা করা না করা, ইতা আপনে নাক গলাইতা না। আইতা হুনতা যখন হুনিলাউক্কা। ইনো আমরা তিনোগু আইছি, অনো ও বাড়ির আলেকার লগে ফিরিত করতাম। আপনে কিতা ফিরিত করতা নি, আমরার লগে শরিক অইতা নি, বড় ভাই নু। এর লাগি কইতা, আপনে নাক না গলাইয়া, আপনে যাউক্কা গি, যে ভাই আইছইন ভাই দিয়া। তুই কার লগে মাতে বুঝরে নি তুই? তো বুঝরাম না নি তে। তুমি কার লগে মাতরায় বুঝরায় নি? চুপ বেয়াদব, বড় ভাইর লগে অলা মাতইন নি? এই সেলিম, ও বা, এগু সরু সুজা মানুষ, বাদ দে, তুমরা গফ করো, আমরা যাইগি। আচ্ছা তে ভাই, যাউক্কা। তার এক কাম কর, সেলিম, যাই গিয়া, বুঝছস নি? আমি যাইরাম গিয়া, তুই বালা থাক। কানো যাইতে গিয়া না উবা, আমার টেকা দিয়া যা। ও তো লাগাইলে কাউরি। টেকা দিতাম না, পারলে লইলে। টেকা দে, টেকা দে, টেকা দে। এই জাগা দিবো, টাকা দে আমার। ওই টাকা। জাগা দিবো, আমার টাকা দে। ইয়াল্লা, মাই, মাই, মাই। এই জাগা দিবো। এই আমার জাগা দিবো, টাকা দে। এই জাগা দিবো, টাকা দে। ইয়াল্লা। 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 ও সেলিম, ও সেলিম, তুই তো করে মারছত রে বা। আল্লাহ, আমি মারছি না, তুই মারছিবে। না, না, তুই মারছস, আমি মারছি না। না, না, তুই মারছস, আমি মারছি না। না, না। এক কাম কর, ডাক্তারো লইয়া যাইতি নি এখন? ও ঘুরে নি। এখন ডাক্তারো লইয়া গেলে হিনো গিয়া ফাঁসি বেবে। এগো কিবান মরি গেছে। আচ্ছা, এক কাম কর, টেকা পয়সা বাদে পাইমু নে, আগে আমরার জান বাঁচাইবা। হ্যাঁ? আইও, আইও, আইও। দেখো সানে ব্লাকু, কেরানি বানাইলিছে বেটা। কইলাম আইমু নে রে বা, আইমু নে রে বা, ইটা আদিল কিলা হুয়া, কত হুয়াক বালা না, যাতা মারি তো রাখছিল আমারে কাইত করিয়া। মাই গো মাই, ফাউল লইয়া। হ্যাঁ? আফজল, আমার ফুয়া দেখা যায়। ও আফজল, আফজল, আমার ফুয়ারে কিসে মারিয়া গেল বে? ও আফজল, ইয়া গুলাম বাচ্চা, অনো ঘুমাইরে নি তুই, এবলাকে দেখা আমি আর কই কিসে মারিয়া গেছে। হ্যাঁ? ইয়া মালিক, আস্তা শরীর বাইন বাইন। কে মারছে রে পুত রে? কিতা? কিতা বে? ও গুলাম, গাছর তলে দিয়া আইলে কেনে বে? কিতা বা মারি মনে কয় ফালাইয়া থইয়া গেছে। কে রে পুত, কে মারছে বে? ও বাবা। কে মারছে রে পুত? সুলতানে মারছে আর সেলিমে। সুলতানে আর সেলিমে? কেনে তোরে মারতো? তারা দুইওগে মাইর করে, আমি মাঝখানো হামাইছিলাম। তুই মাঝখানো হামাইতে কিতা লাগি তোরে? বিচার করার লাগি, আরো দুইওগে কুটলি লাইছে। বিচারির ঘরর বিচারি, তে তো খাইছত বালা অইছে, দেখছাইন এবলাকু রে, অত মাইর মারে। কিতা বেটা বে? দেখছাইন এবলাকু, তার হালত দেখরায়নি, আমার আফেস্তা ফুয়া কিতারে, সিধা সাদা ফুয়া কিতারে মারিয়া থইয়া গেলাগি, তুমারে মারিয়া থইয়া গেলাগি। বা, তুমিও বাকি রইলায়নি। ইয়াল্লা, দেখি, দেখি, দেখি। মাথায় করিয়া নি। ভাই, অনো দে, অনো দে, অনো দে, গুলাম বাচ্চা। হায় রে, হায় রে, হায় রে, হায় রে, আমি আরো কই কিগে মারিয়া থইয়া গেছে গি বা। ও ভাই, বাড়িত আয়, বাড়িত আয়, গুলাম বাচ্চা, আইতে রে, বান্ধিয়া থই গো ভাই, দেখি। ও ভাই। দেওয়া যায় বা শুনা, ফার্মেসি গিয়া খোলা পাইরাম। হ্যাঁ? ইয়াল্লা, ও মামু, অত উড়াতাড়া করি কই যাও বা? আর কইও না রে বাবা রে, আর কইও না, বুঝছো নি? ও তুমার মামির ঔষধ ফুরাই গেছে, ঔষধ আনাইতে যাইরাম ফার্মেসিত, বুঝছো নি? অখন দেখা যায় না, তান এমন শরীলো এমন এক কিতা করে কইয়া সিক উঠি গেছে। ও যাইরাম দৌড়িয়া ফার্মেসি থাকি ঔষধ আনতাম করিয়া। অলান এক মুসিবতর মাঝে আছি। ইয়া আল্লাহ, মনাই মিয়া, তো অলা উড়াতাড়া করি নি, লাগের বল্লা উল্লা। দূর রে বা, তুইও ফাতলামি লাগাইছত। বেটার এটা ইমার্জেন্সি, বেটার বউ জানো না নি? আল্লার 12 মাসি বেমার, পরতেন কত ডাক্তরো লইয়া যাই নাই। বেটার জীবনও কুয়াইল্লা ডাক্তরর তলে। ও, দেখি তো, প্রায় দিন ডাক্তরর গেছে লইয়া যায়। বালা এগু ডাক্তর দেখাও, তোর তো কমবো বেমার। ওই এক মাত মাতলায় রে বা, বুঝছো নি? যে মাত আগ্নে সয় না, পানিয়ে হিজে না। ও বা, ডাক্তর দেখাইতে দেখাইতে বেয়াঙ্গাজ। ডাক্তর কিতা বালা সারা দেখাইয়ার নি? সব ডাক্তর এমবিবিএস, ইতা ঢাকা, আমেরিকা, লন্ডন, বন্ডন, কত জাগাত থাকি ডিগ্রি লইয়া আইছইন মাদ্রাসা থাকি, বুঝছো নি? বাংলাদেশো যত ডাক্তর আছইন, সব ডাক্তর শেষ। আমার বউরে দেখাইলছি, কুনু কমতি অইছে না বেমারর, বুঝছো নি? অখন চিন্তাধারা কররাম, বাড়ি অখান বেচিয়া সামনর মাসো যাইমুগি লইয়া ইন্ডিয়াত। গিয়া অনো মাদ্রাজ একবারে তান সারা শরীর বাড়িয়া দেখিল তো, বুঝছো নি? কম্পিউটারর ভিতরে আইয়া তান ভিতরে কুন রোগ হামাইছে। তুমি মাদ্রাজ এক দৌড়ে গিয়া লাভ নাই রে বা। আমরার বাংলাদেশ, সিলেট এমনও ডাক্তর আছইন, যে ডাক্তরর গেছে তুমি গেছো না, যে রোগর যে ডাক্তর, যে ঔষধে কাম আইবো, এন গেছে তুমি এখনো পৌঁছাইতায় পারছো না রে বা। মামু, তুমি হয়তো সঠিক ডাক্তরর গালাত যাইতায় পারছো না। সঠিক ডাক্তরর গালাত গেলে হয়তো আল্লায় কমাইলিলা অনে। ওই বা মনাই ভাই, আমরা গ্রামর সহজ সরল মানুষ। আমিও অনেক সময় সিলেট ডাক্তরর গেছে ডাক্তর দেখানিত গিয়া বেড়া খাইলাই আসলে। তুমি অউ বাটে হয়তো ভাবির অন্য সমস্যা, আর তুমি লইয়া যাইরায় আরক ডাক্তরর গেছে। সঠিক ডাক্তরর গেছে লইয়া যাও, তান যে রোগ, অউ রোগ যে ডাক্তরে ধরতো পারবো, অউ ডাক্তরর গেছে লইয়া যাও, দেখবায় ভাবি সুস্থ অইযিবা। আয় রে বো সেলিম মিয়া, ও বা হুনো, তুমি তাইন যে মাতিরায় নানি, ঠিক আছে, তুমার তানর মাত, মানুষ বেমার পড়লে দেখবা তো সব মানষে পরামর্শ দিতে দিতে কত জাতর মাত মাতে। তুমি তাইন যে লাইনর মাত মাতিরায়, ইতা লাইন আমি ফাস্ট করিয়া আরছি। সিলেট কুনু ডাক্তর বাকি নাই, আমি সব ডাক্তর দেখাইছি। ঢাকা ঢুকা থাকি যেরা সিলেট আইন, এরারও দেখাইছি। অখন নতুন নতুন যেরা আপডেট ডাক্তর অইবা, যেরা নতুন নতুন ফুটিয়া বারইবা, এরা রইছইন বাকি। তারপরে আমার বউর বেমার কমের না, বুঝছো? আচ্ছা রে বা, তে আর যাও, ঔষধ লই আও, আর আমি যাইগি। সুলতান, চলো, না, যাইগি। না বন্ধু, তুমি যাওগি, আমার একটু কাম আছে, বাজারো যাইতাম। তে আর আমি যাইগি। ও, যাও, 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 তুমি ঔষধ লই আও। ওই, বাজারো যাইতাম। ওই, এই তুমি বাজারো যাও। শুনো, ই বেমারি বেটির তলে তো তুমার সব তো কইলে। অখন কিতা বেটি রাখতায় না ছাড়ি দিতায়? দূর দুলাভাইর ফুয়া। ইতা কিতা মাত? আমি বেটি ইতা রাখতা না ছাড়ি দিতা? খরাফর ফুয়া, ইগুরে ভালোবাসিয়া বিয়া করছি আমি। অখন আমার বউ বেমার পড়লো করি ছাড়িতাম নি? কততা কুয়াইছি, দরকার লাগলে বাবার এক ভিটা আছে আকি আমার বাড়ি, অখানও বেচিলিমু, বেচিয়া দেখমু আমার বউ ভালা অয়নি। আর ছাড়া যদি নানি বউজিন ভালা না অইন তা বেচিয়াও, এর বাদে আর কিতা করমু, কিচ্ছু তো আর করার নাই। আমার যতখান সামর্থ্য আছে অতখান করিয়া যাইমু, বুঝছো? না বা, তুমি তো আর বেটিরে ছাড়তায় না। আমি এমনে তুমারে টুকা মারি দেখলাম, তুমি কতখান শক্তিশালী। তে শক্তি অইবো আনি। আমার মন প্রাণ বুঝছস নি, আমার বউরে দিছি কি তোর মামিরে দিয়া আমি বিয়া করছি। কিতা অখন বিচারে বেমারি, বেমারি দেখিয়া তখন ছাড়তা পারতাম না। ইলান ছাড়া ঠিক নায়, বুঝছো? তুমার নূরে হকলতা খুয়াইলিছো। দেখরাম ধন সম্পত্তি, আমি রাস্তার ভিখারি অইগেছি। হায় রে বাবা রে, বউত দিন আছে এখান কথা কইছো। সবতা শেষ তো। আমার ঘরো তুই যাইবে, গিয়া দেখবা খালি ঔষধ, ঔষধ, বুঝছস নি? ঔষধর ফাইল, এরপরে পাইলে কি তুমার ওটা ক্যাপসুল, তা সারা ফার্মেসি মনে কর আমার বাড়িত। প্রতিদিন বেটা 3000, 4000 টেকার ঔষধ লাগে। অখন কছাইন আমার 1 টেকা রুজি নাই, আমি কিতা বাড়ি থাকি বারই যাইতাম পারি আর রুজি করতাম? আমি তো ওই মানুষর তলে সবতা খুয়াইলিতাম। ওরে বাহ, তুমার দুখ দেখিয়া আমার আর জানে জারের না। যাইতে নি ভালা লগে বাজার? ও, যাইতাম। তে চল। চলো। চাল্লিশো গিয়া রুন্দা খাইছো, ই বিচার খাটাই দিতাম পারছি না। এ জাহানারা কই বে? ও ভাই, দেখাইয়া তোর দেখা বুয়ারে ফিটিছে মানষে ভালা লাগিয়া। ও ভাই, কে কে মারছে আমার বুয়ারে? তান চাল্লিশো, তান শরীর লইয়া উঠতে পারে না, তান চাল্লিশো আমাইয়া উড়া খাইছে রে, বাজার তার শরীর নাই রে। ও তো মাইর মনে হয় জন্ম হইতে থাকি আমি। কি গুনতে মারছে তোরে? এই, এক সুন্দর করি কো। মাতস না কেনে তে? এরে গো, আমার ফুয়ায় মাতে না কেনে? কিতা অইছে আমার ফুয়ার? ও আফজল, কিতা অইছে? মাতস না কেনে তুই? কিতা অইছে কইতে তো? ও কিতা? কিতা কয় গো আমার ফুয়ায়? কিতা? কে গুনতে মারছে? মুখ দি মাতিয়া ক রে বা, কিতা অইছে? মাততে পারস না নি? ইয়া আল্লাহ, হুনরায় নি কিতা, কিতা কর আমার ফুয়ায়? কথা এ হালত করে, যত সময় মাতলো, ও আফজল, ও বুঝ মাতস না কেনে? বুঝছি বাটর গুন লওয়া লাগবা। ও বাবা, মাতো না কেনে তে? মাতো। ও বাবা, কিতা অইছে তোর মা লাগে? এই গুন তো তুমার বুনিয়াদি বাটর গুন লইলে বাবাজি, গতার বাড়িয়ে করছিলাম, এটা কথা আছে না, অখন লামছে নি। মাত সুন্দর করি কো বাবা। বাবা। এই দেখ, নি, ওই দেখ। মাইদি। ওই সেটা তুমি আমার ওখানে আমার ফুয়ারে। ও পুত, কাইকে মারছে রে তোরে? ও বাবা, কইরা, কইরা, কইরা। সুন্দর। ও, কাইকে মারছে? রাস্তা মুখে আমি খালি খালি যাইরাম। অখানো দূর থাকি দেখা যায় দামড়া মারা আত্তি দুগু সুলতান আর ও যেন কিতা ওগুর নাম। সেলিম নানি, দুইটায় মাইর করা। আমি মাঝখানো গিয়া বালা মারতি দেখাইয়া হামাইলাম। যা কুটলা হাতে দিও গে কমাই দি আমারে খালি দুরুম, দুরুম, দুরুম করে করে দিবে আমার উপরে। তুমি যাও, সারি সুলতানর বাড়ি। গিয়া কেন জিগা করো, আমার কেনে আমার ফুয়ারে মারলো? বাস, আমার ঘরর জিয়ে যে এক কথা কইলে, চাল্লিশো মাইছে, চাল্লিশো মাইয়া পিঠা খাইছে, দুগুরে, দুগুরে মাইর ভাঙ্গাইয়া দিছে, অখন কিতা ই বিচার যাইবো নি? এলে কেনে মারতো নি? তে মাইর খাইলো কেনে তোর ফুয়া? আমি মাইর দেখলে উন্দা অইয়া দৌড়ি বাড়িত আই, হে মারির মাঝে না হামাই গেলে, ইটা তো সাহস কই থাকি আইলো রে? আবার কইমু, কিতা অইছে কছাইন আমারে? আমাই দি। কিতা? কিতা কতে? আল্লাহ মাবুদ, কিতা আমারে কো, কিতা? ও, খান কিতা আমারে কো। কিতা চা খাইতে? আচ্ছা, ঠিক আছে, মাইয়ে তোরে খাবাইরাম চা, কান্দিস না। ও আচ্ছা, মামলতি ফুয়া চা খাইতা, বিচার করতে বাবাজি, এরা নেই। আচ্ছা বাবাজি, তুমি দুধ চা খাইবা না রং চা খাইবা? কও চাইন বাবা, খাবাই নি। আমি বুঝো না, দুধ চা ছাড়া কুনতা খাই না, কফি অইলে ভালা অয় আর কি। কিতা? তোমার খাইছে, খাইছে, তুমি বেশি লক্ষণ। বিয়া, বিয়া, তুই বাড়াইছিস, তুই বাড়াইছিস। জগন্নাথ বুড়ি তুই বাড়াইছিস। জগন্নাথ বুড়ি তুই বাড়াইছিস। হ্যাঁ, জগন্নাথ বুড়ি তুই বাড়াইছিস। তুই বাড়াইছিস। তোর কারণে অখন তা ফুয়াইন বাড়ে, তুমরার কারণে। বেটিন্তর কারণে ফুয়াইন বাড়ে মাথার উপরে উঠিয়া লাত মারি খাই যায় কিতাবি। ইয়া মালিক, ও ভাই, জুকে ধরছে গো। ও ভাই, তা ধীরে ধীরে তোরা শুন দেবে। ওই গো, ও মামি, ঘরো নি, বারাই যাও গো। ইয়া আল্লাহ, বারাও না কেনে গো, ও মামি, ও মামি। কিতা রে বাবা? কিতা গো, ভালা আছো নি? শরীর ভালা নি? আছি কুনু সুরত। বেটা কই গো, আমার মামু? ও আব্বা, তুমার মামা তো বাজারো গেছইন। বুঝিলাইছি, বুঝিলাইছি, বুঝিলাইছি। তাইন মনে করো ঔষধ ছাড়া বাজারো যাইন না আমার মামু। ও আল্লাহ, তুমি কিলা জানলায়? আমি জানি গো মাই, তাইন তো অউ এক কামেউ তাইন খালি বাজারো যাইন, খালি তুমার ঔষধ আনা আর নেওয়া। ওরে বাবা, আমার লাগি দোয়া করিও। দোয়া আছে গো মাই, দোয়া আছে তুমার লাগি। হদিনকেও তুমার লাগি 5 টেকা দি মসজিদো দোয়া করাইছি। অবশ্য ই 5 টেকা আমার নায়। ও, তুমার মামুয়ে নি অউ 5 টেকা দিয়া দোয়া করাইছইন? তুমার মামুর নি 5 টেকা? না গো, ই 5 টেকা আমার নায়, মামুরও নায়। ই 5 টেকা রাস্তাত তুবাইয়া পাইছি। কই কার টেকা, কার টেকা খাইতায় আনা কইয়া। তে আর তুমার লাগি দোয়া পড়াইছি মসজিদো, আমার নিজর লাগি পড়াইছি না। অখন দেখো গো মাই, তুমার লাগি আমার কত মায়া, আমার নিজর লাগি দোয়া না করাইয়া আমার মামির লাগি আমি দোয়াখান করাইছি। আচ্ছা বাবা, তে আও, চা এক ফুটি খাইলাও। যেহেতু আইছি গো মাই, চা খাইমু, পান খাইমু, আর যেহেতু মাদানকু সময় ভাত চাইট্টাও খাইমু। আচ্ছা, আগ থাকি কিতা শরীলো আরাম পাইরায় নি মামি? না রে পুত, আগে ওষুধ খাইয়া আরাম পাইতাম, আর ই কয়টা দিন ধরি নানি ওষুধ খাইরাম, বিলকুল আরাম পাইরাম না। হ্যাঁ গো মাই, আরাম পাইবায় কিলা? আগে তুমারে বেটায় খাওয়াইছইন বালা ঔষধ, বুঝছো নি? আর এখন তুমারে খাওয়াইরা গো মাই হতা ঔষধ, মানে বুঝছো নি? কিরমি ট্যাবলেট। কিরমি কিতা বা আব্বা? হায় রে গো মাই, তুমি বুঝরায় না। আগে তুমারে বেটায় প্রেসক্রিপশন অনুযায়ী ঔষধ খাওয়াইতো, ডাক্তার দেখাইয়া নিয়ম অনুযায়ী, বুঝছো নি? আর এখন বেটায় তুমারে তো ঔষধ খাওয়ায় না, দুই নম্বর, মানে বুঝছো নি? কিরমি, বুঝছো নি? কিরমি ট্যাবলেট খাওয়ায়। ইতা কিতা গো বা? আমি হাছা কইছি না মিছা কইছি, ঘরো গিয়া দেখো। আর তুমি কি জাত ঔষধ খাইরায় দেখিয়া খাইতায় না, প্যারাসিটামল খাইরায় না নাফা খাইরায়। আচ্ছা, যাই অইলো রে গো মামি, মামুরে ইতা কইও না আমি যে আবার কইছি, আর নাইলে যে গার তেরা আমারে বাড়াইয়া মারিলিবো। না বা, ইতা কিতা কও? আমি তুমার মামুরে কইতাম নায়। না কইলে অইছে গো মাই, বেটা এগু গাগা। আচ্ছা রো, চা উটা খাওয়াইতায় নি? চা উটা খাওয়াইলে খাওয়াও, আর যেহেতু মাদানকুর সময়, বালা তরকারি থাকলে ভাত চাইট্টা খাওয়াইলিবায় নে। আচ্ছা বাবা, ঘরো আও। আচ্ছা। এই, তুই অখন আইছস নি? আম্মায় তুকাইরা, তুই কুন সময় গেলে, অখন আইছস নি? কেনে, কিতা অইছে? আমি তো আম্মারে কইয়া গেছি, তুকাইতা কেনে? কইয়া গেছস তো ঠিক আছে, গেছলে সকালকে, অখন আইরে বিকালে, কিতা করছস তারার বাড়ি? আমি অততা জানি না, আফারে গিয়া জিগাও। আচ্ছা, যা ঘরো যা, আমি অখন খেলাত যাইতাম, সময় নাই, 3টা অইগেছে। তুমার ঘড়ি কইতে, তুমি টাইম দেখো। যা চাইন, 3টা অইছে নি? হাছাও তো 3টা বাজে, তুমার আচ্ছা, যা ঘরো যা, আর মাতিস না। যাই হোক, ভাইয়া গেছইন গি, নাইলে বেইজ্জত করলো অইলে। অউ তো দেখরাম কিরমির ঔষধ। সুলতানে তো আমার ঠিক কথাউ কইছে। তাইন এতদিন আমারে কিরমির ঔষধ খাওয়াইছইন। অতার লাগিউ তো কই, আমার ই কয়দিন ধরি শরীরটা এক জারাও ভালা লাগের না। তানরে তো আমার জামাই কইতেও আমার ঘিন্না করের। তাইন জামাই। সুমনা? এ সুমনা! কিতা করো ইখানো? না, কিচ্ছু নায়। ইগুন বার করলায় কেনে তুমি? হ্যাঁ? ইটা কিতা? ইটা অইছে গিয়া তুমার অউ সেদিন আমার সমস্যা করছে, বুঝছো নি? পেটো আমি আনছি আর কি, খাইছি। ইটা তুমি বার করলায় কেনে? আর কত মিছা মাতবায়? ইটা তুমার লাগি আনছো, না আমার লাগি আনছো? এরে, ইটা উল্টা পাল্টা কিতা মাতো তুমি, হ্যাঁ? না, আমি কুনু উল্টা পাল্টা মাত মাতরাম না। আমি যখন তুমার গেছে বুজা অইগেছলাম, তুমি আমার কেনে কইলায় না? দরকার পড়লে গাড়ির তলে পড়িয়া গিয়া মরি গেলাম নে। কেনে তুমি আমার কিরমির ওষুধ খাওয়াইছো? আমারে অখান কও। হায় রে হায়, কইলাম তো কিরমির ওষুধ তুমারে খাওয়াইছি না, ইগুন আমি খাইছি, ইটা অইছে, ইটা বাদ দেও। হুনো, আর আন্তাজি মাতিও না। আমার যা বুঝা আমি বুঝিলিছি। এখনো সময় আছে, তুমি হাছা মাতো। তুমি আমারে কিলা পারলায় কিরমির ওষুধ খাওয়াইতায়? হুনো সুমনা, আমি খাওয়াইছি ঠিক আছে তুমার কিরমির ঔষধ, কিন্তু আমি না পারিয়া কিরমির ঔষধ খাওয়াইছি। আমি আগে তো তুমার কিরমির ঔষধ খাওয়াইছি না, তুমার বেমার ভালা করার লাগি কত ডাক্তরর কাছে গেছি, কততা বেচিছি। যখন আমার কাছে আর কুনু টেকা পয়সা নাই, আমি তো কুনু কাম কাজও করতাম পারি না, সারাদিন ঘরর রান্দা বান্দা করি, তুমার কাপড় চোপড় ধুই, তুমার সেবা করি, তুমি অসুস্থ মানুষ, তুমি কুনু কাম কাজ করো না, তখন তুমার ঔষধ আমি কিলান আনতাম, কই থাকি আনতাম, আমি টেকা পাইতাম কই? তুমি তো ডেইলি আইয়া উঠিয়া কও, "এরে, আমার ঔষধ আনছো, এরে, আমার ঔষধ আনছো নি?" তখন আমি তুমারে উঠিয়া ডেইলি কইয়া যাই, "ওই ঔষধ আনাত যাইরাম, ঔষধ আনাত যাইরাম।" আমি ফার্মেসিত গিয়া ঘুরি যাই, তারা বাকি ঔষধ দেয় না। একদিন আমারে অলান সুলতানে বুদ্ধি দিলো যে, "মামু, এক কাম করো, অন্তত পক্ষে বেটির মনরে বুঝাইতা পারবায়, তুমি প্রতিদিন কিরমির ঔষধ বেটিরে নিয়া খাওয়াও। যেহেতু অত ঔষধ খাওয়ানির পরেও বেটির বেমার ভালা অর না, তাইলে বেটিরে এক কাম করো, কিরমির ঔষধ নিয়া খাওয়াও।" অতার লাগি আমি অতদিন তুমার কিরমির ঔষধ খাওয়াইছি। আমারে তুমি আল্লার ওয়াস্তে মাফ করি দেও, সুমনা। আল্লার ওয়াস্তে আমারে মাফ করি দেও। না গো, ইলান কইও না, আমি তুমার ভুল বুঝছি, এখন আমার ভুল ভাঙ্গি গেছে। আজকের পর থাকি আমি কুনু ঔষধ খাইতাম না, কুনু ঔষধ আনার দরকার নাই। আল্লায় আমার যতদিন হায়াত দিছইন, ততদিন আমি বাঁচমু। হায়াত ফুরাই গেলে আমি মরি যাইমু। না সুমনা, তুমারে আলান দূরে যাইবার দিতাম না। আমি ঢাকাত যাইমু তুমারে লইয়া। সবতা তো শেষ, খালি বাড়িখানতা রইছে। আমি আমার বাড়ি বেচিয়া, আমার বউরে নিয়া ঢাকাত চিকিৎসা করমু।